참깨꽃. 정하해. 참깨꽃 폈다. 산자락 한 평이 모두 하얗다. 낯별이 마침내 돌아와 쉬는 것처럼 한여름 세상 한 기퉁이가 환하다. 참깨 하면 저절로 미소가 되는 저 희고 여린 것들이 지상에 떨어지기 전에 나는 별에 대한 어떤 문장이라도 써야 한다. 낮에 뜨는 별을 가까이 두고 산그늘은 산그늘대로 하얗게 저물고 있다. 숲이 더 푸르기 위해서는 아주 더운 여름을 건너야 하고, 여름을 여름답게 빛내기 위해서는 꽃들은 모두 지상으로 나와 태양을 마주하는지도 모른다. 여름하면 세상의 폭포들은 아래로 내달려 나가고, 세상의 한 모퉁이에서는 열매들이 익느라 더러는 소리를 내기도 한다. 봄에는 붉은 꽃들이 천지간 뒤덮을 테지만 여름에는 하얀 꽃이 더 많은 이유는 무엇일까? 가끔은 시골길을 가다 보면 한여름 떼약볕을 받으며 하얗게 참깨꽃이 피어있는 걸 보게 되는데, 참깨 하면 입술 모양이 저절로 미소가 되는 참 이쁜 이름인데 말이다. 참깨잎에서는 별로 좋은 향기가 나지 않는 특성이 있어서 잎을 따면 싫은 냄새가 나는데, 밭둑에서 바라보는 참깨꽃은 낯별과 같아서 대낮에 별이 거기로 와 쉬고 있는 그런 아름다운 흰 자락이라고 생각하는 건 나만의 느낌인지도 모른다. 산자락 그늘까지 환해져 마음을 빼앗길 때도 있다. 그런 참깨꽃을 만나면 여러 생각이 나는데, 그 중에서 엄마가 해주던 것들이 확 스치기도 한다. 나는 자랄 때 유달리 약하고 자주 두통을 앓고 삐쩍 말랐었다. 가을이 되어 추수를 끝내고 나면 곧 겨울이 닥치고, 날씨가 추워지면 엄마는 조청을 고았었다. 방바닥 타도록 장작을 떼어 진득하게 조청이 다려지면 우리는 그때부터 아침 공복으로 생참깨를 넣은 조청을 먹었는데, 11 낳았지만 어린 자식들을 홍역으로 감기로 다 떠나보내고 넷만 남은 자식들이 또 어떻게 될까봐 시골에서 달리 좋다는 영양제는 사 먹일 수 없으니 그렇게 철마다 조청이라도 다려 생참깨를 넣고 퍼먹으라고 양푼이째 우리들 앞에 가져다 주던 엄마였다. 그리고 아버지는 가을이면 밭에서 나는 무들을 구덩이 묻어두고 아주 작은 무 꼬부랭이들은 새죽을 끓인 아궁이에 넣어 밤새도록 구워지도록 묻어두었다가 아침이면 바가지에 담아 우리들 방에 쑥 밀어 넣어 주었다. 가을이면 군고구마도 만나지만 나는 그때 구워진 무맛이 그렇게 달고 맛이 있었던 걸 잊을 수가 없다. 그렇게 먹은 것들로 하여 지금껏 기침 감기는 별로 걸려보지를 못했지만, 그리고 나는 서울로 유학을 갔었다. 여름이면 시골로 내려와 섬머스매처럼 들로 산으로 뛰어다니며 놀다가 서울로 가는 날이면 비둘기호가 서는 작은 기차역까지 나를 데려다 주고는 했는데, 창밖으로 내다보면 하얀 무명치마가 바람에 휘날리던 그 아득한 거리가 생길 때까지 서 있던 엄마였다. 북방으로 가는 철로를 다 걸어도 갚지 못할 은혜였지만 그녀는 기다려주지를 않았었다. 나는 소설가를 꿈꾸었지만 같은 맥락인 시인이 되어 첫 문장이 오지 않을 때는 어린 시절을 떠올리기도 한다. 시의 내면은 서정이기 때문에 하늘과 강물에 그 아득한 거리만큼 그리운 것들이 많아 서럽도록 흰 꽃들을 보면 시의 문장이 그 속에 다 들어있나 하고
살펴보는 습관도 생겼다. 시인의 삶을 살면서 차마 소중한 것들이, 차마 놓친 것들이 없나 하고 곰곰 생각하는 버릇도 생겼다. 어떤 사물을 만나게 되면 무언가가 그리워질 때가 있다. 가슴 속에 꼭 박힌 그 무엇을 남기고 떠난 사람이 그리워지는 그런 찰나가 있는 것이다. 여름이든 겨울이든 계절을 만나면 더 생각나는, 지금은 없는 그들과의 보이지 않는 헤어짐이 눈에 밟힌다는 말처럼 온몸 사무치게 하는 이 세상에 사람으로 와서 여러 인과관계를 맺었다가 헤어지는 연속성을 우리는 사람이기에 겪어야 하고 사람이기에 울어야 하는 이별이라는 서늘한 말도 가지게 되었다. 그래서 추억은 우리를 앓게 하는지도 모른다. 저마다 추억을 사용하는 방법은 다르지만 한평생 살면서 그립지 않은 이들이 얼마나 될까. 지난 6월 5번째 시집이 나왔다. 첫 시집을 낼 때는 나에게 받아쓰기를 가르쳐주던 엄마가 생각났고, 2번째, 3번째, 그리고 4번째 시집을 내고는 여행을 갔었다. 시로부터 멀리 도망가고 싶었다. 시에 있어 불성실을 용납하지 못하는 내 성격 탓도 있지만 잠시 숨을 고르고 싶었다. 시의 날밤을 온몸 밀어 넣었던 나에게 자유를 주고 싶었다. 그러나 시의 검색들을 빠져나갔으나 여전히 시로 밥을 먹고 시로 여행하는 아이러니가 나를 끌고 다녔었다. 시들로 하여 내가 자라고 일용할 정신이 자라고 영혼이 더욱 부드러워지는 일, 부정은 하지 않는다. 이 모든 게 나의 시험대였으며 나의 삶이라는 바탕이었다. 5번째 시집을 내고 담담해졌다. 내가 무슨 말로 이 세상을 건너왔는지는 모르겠으나 시로 와준 결핍에 감사를 올리고 경의를 표하고, 그렇다. 앞으로 건너가야 할 산맥이 더 높다는 것도 안다. 그러나 강물에 빠진 달을 함부로 건지는 일은 없을 것이다. 살다 보면 이처럼 더운 여름날 깨꽃에 걸려 없는 엄마를 불러내고 흰색에 주저앉아 지난 시절을 소환하는 그런 일은 부지기수 많을 것이다. 그때마다 사무치는 것들에 일일이 인사를 하고 한 이별이 한 이별을 데리고 서 있는 풍경과도 또 손잡을지 모른다. 인생이 그저 얻어지는 게 아니더라. 다 모양대로 긁히고 찢어지고 그렇게 다듬어지는 거였어. 생애를 낭비하는 일은 더더욱 없다고 본다. 깨꽃이 가져다주는 한 전망에 걸려 머나먼 고말리까지 마음이 닿았던 순간을 오래 기억하는 것도 나의 몫이었어. 사느라 바빠서 잊혀진 추억을 다시 찾은 일이 기쁘기도 하고 슬프기도 하지만 나는 시로 더 단단해질 것이고, 내년, 후내년 우연히 들판에 나가 이런 풍경을 또 만나게 되면 시간의 저편으로 하염없이 걸어보리라.